ठंडे ठंडे पानी में लाना चाहिए गाना आए ना आए फिर भी लाना चाहिए আমার প্যারেটগুলো গরম ধরে গিয়েছে স্নান করছি কীভাবে ইস রে ঠান্ডা ঠান্ডা পানিতে গোসল করছিস 2 দিন ধরে বের করিনি গোসল করাইনি আজকে মন ভরে গোসল করছি আমার প্যারেটগুলো ठंडा ठंडा पानी में लाना चाहिए गाना आए ना आए फिर भी गाना चाहिए